బతుకు తెరువు కోసం చిన్నప్పుడు ఎప్పుడో మనం ఆడిపాడిన ఊరు నిడిచిపెట్టిన కొన్నొద్దులకు మళ్ళా గదే ఊళ్ళకు పోతే ఎంత బాధ అనిపిత్తదుల్లా. ఊళ్ళున్న బడి గుడి ఇండ్లను చూసి తెలవకుంటేనే చిన్నప్పటి జ్ఞాపకాలు యాదికొచ్చి కండ్లకెంచి నీళ్లు సుతం తీసుకుంటాం. కానీ అసలు ఊరే లేకుండా పోయి మళ్ళా గదే ఊరు కొన్ని ఏండ్లకు కానొత్తే అల్ల బాధలు ఎట్లున్నాయో చూడుండ్రి. చూపిన బాట నీడనిచ్చిన చెట్టు తోవా చూపిన బాట కళ్ళల్లో అయ్యో కళ్ళల్లో మన పల్లె కదలాడుతుందే కదలాడుతుంది గుండెల్లో ఈ బాధ దిగమింగుతుందే దిగమింగుతుందే అమ్మ మన ఊరు ఆగమైందే ఆగమైందే. చూసిండ్రు కదా, వీళ్ళందరూ వాళ్ళ ఊరును యాదికి వేసుకుంటా పాటలు పాడుకొని బాధనెట్లా ఎల్లబోసుకుంటున్నారో. చిన్నప్పటి సంది గిళ్ళ మంచి చెడ్డ కష్ట సుఖాలన్నీ చూసిన ఊరు కొన్నేండ్లు నీళ్ళల్లో మునిగిపోయి మళ్ళా బయట పడే వరకు మస్తు ఏడ్చుకుంటా బాధపడ్డారు. రాజన్న సిరిసిల్ల జిల్లాలున్న మిడిమానేరు ప్రాజెక్టుల కట్టే పనుల భాగంగా నిరోజిపల్లి అనే ఈ ఊరు నీళ్ళల్లో మునిగిపోయింది. ఇక అప్పటి సంది ఊరు మొత్తం నీళ్ళల్లో ఉన్నది. అయితే ఇప్పుడు ప్రాజెక్టుల నీళ్లు లేకపోయే వరకు గా ఊరు బయట పడ్డదన్నట్టు. ఇక అప్పుడు ప్రాజెక్టుల నీళ్లు చేయబట్టి ఊరును ఇడిచిపెట్టిపోయిన వాళ్ళందరూ ఇప్పుడు బయట పడ్డ ఊరిని చూసుకొని గిట్లనే మస్తు బాధపడుతున్నారన్నట్టు. ఉన్న ఊరు కన్న తల్లితో సమానం అన్నట్టు ఎన్ని దేశాలు తిరిగొచ్చినా సొంతుల్లే ఉన్న బలం మనకు యాడ ఉంటది కదా. చూపిన బాట నీడనిచ్చిన చెట్టు తోవా చూపిన బాట కళ్ళల్లో అయ్యో కళ్ళల్లో మన పల్లె కదలాడుతుందే కదలాడుతుంది గుండెల్లో ఈ బాధ దిగమింగుతుందే దిగమింగుతుందే అమ్మ మన ఊరు ఆగమైందే ఆగమైందే.